어우, 겨울이불 먼지가. 진드기 엄청난데 이거 빨래 안 하고 사실 거예요? 자, 그런데 친구 청소가 늘 어려워서 못하셨다면 이제는 쉽게 제대로 청소하실 수 있습니다. 이탈리아 몬스터 친구 청소기입니다. 옛날에 어른들 보면 친구를 막 때리잖아요. 근데 요 조그마한 청소기가 글쎄 그렇게 힘이 좋아가지고 분당 3,600개를 때려요. 그래서 우와. 미세먼지, 진드기를 빡빡 당기는 거예요. 그런 청소와 동시에 여기 UV 램프가 있기 때문에 살균까지 동시에 된다는 점도 굉장히 만족하실 거고요. 그럼 이 청소 안 좋은 공기 내가 먹는 거 아닌가요? 안쪽에 헤파 필터가 들어있기 때문에 그 청소한 공기까지도 책임져 드리겠습니다. 그리고 분리가 되기 때문에 앞에 딱 띄어내고 이렇게 얄쌍한 걸로도 체인지 되게 세트가 아예 구성이 되어 자, 있습니다. 그러면 본격적으로 청소 시작! 자, 야, 오. 옛날에는 친구 청소하려면 이거 들고 나가가지고 베란다. 몽둥이로 때리고 진드기가 제일 좋아하는 거? 뭐예요? 진드기 시체. 야, 이거 뭔지 어떻게 할 거야? 우리가 이런 환경에서 숨을 쉬고 잠을 자고 있었던 거잖아요. 되게 뿌해졌어. 이제는 깨끗한 환경에서 폐잠, 숙면 주무시기 바랍니다. 친구 청소기 선택해보세요. See you next time.